어릴 때부터 그랬거든요. 몇 점 하나 다 변한 것 같아요. 몇 점 하나 다 변한 것 같아요. 맞지? 되게 귀엽게 한다. 아까도 느꼈지만. 뭐가 귀여워? 드라마 한 번 더 할 것 같아. 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래? 그리고 나서 얘한테 전화한 거지, 박사부한테. 너 나 좀 만나자. 어? 그리고 나랑 헤어질 거야. 왜 저래? 이 7개를 끓이기엔 저 삼겹살 굽고 있는데 구워야 될 판이에요. 예스! 예스! 계란 다 먹으려고. 야! 이제 반말까지. 반말 진작에 했어. 하품 하려고 했어요. 일단 뭐 얻은 건가요? 아 이런 문제예요? 아 좋았어. 쉽네. 검색은 돈이고요. 잠깐만요, 기침이요. 병약하다, 병약. 오늘 저희가 준비한 이벤트는 빠밤빠밤. 히츄. 짠. 히츄. 우연찮게 13억을 바꾸면서 결제를 하나가 남는 거예요. 지금 풍소가. 이게 우연찮게 13억을 바꾸면서 결제를 하나가 남는 거예요. 지금 풍소가. 이유는 이제 뭐 유빈 언니가 원래 드럼을 먼저 배우기 시작을 했어요. 이제 또 래퍼고 하다 보니까 네네. 죄송합니다. 아, 근데 왜 제 쪽을 보고 이렇게. 멤버들 메이크업 해가지고. 써니 언니가 애교가 참 많아요, 그쵸? 아. 티파니 언니 같아져요, 점점. 더 많은 걸 보여드리고 싶은 마음에. 밖에 있으니까 좋기도 한데 너무 슬픈데 커플들이 너무 많아. 맞아. 지금 다. 그 순간 정우가 저희 사연이 이렇게 활동하고 들어가는데요. 앞으로 멋진 모습 더 보여드릴 테니까 좀만 더 기다려주시고요. 앞으로 많이 사랑해주셨으면 좋겠습니다. 지금까지 번째. Like the good luck is gonna come on your so we were like, oh my god, Hush is gonna become this like a hit. 네, 저희 너보다 내가 하기 빨라. 형 얘기하면 너무 칭찬만 하면 재미없잖아요. 9월 한 달 동안 너무 행복했습니다. 기침을 되게 귀엽게 하시네요. 시원해요? 근데 안 시원할 것 같은데 그렇게. 아이고 이거라. 있겠습니까?